자, 한번 해봐. 고모 도와주세요. 왜 이렇게 화면이 이상하냐? 잠깐만. 화면이 이상해. 한번 떨어뜨려서 그런가? 가보자. 똥냄새나, 어디서. 자, 한쪽 팔로만 해봐. 자, 하나, 둘, 셋. 이야! 잡았다! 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 어떻게 할 거야, 이제? 기다려봐! 기다려봐, 어디가 있어? 어떻게 할 거야, 이제? 아니, 어떻게. 안 돼, 들면 안 돼요, 나. 그럼 도망가? 가만히 있어봐. 도망갔어. 아, 잡았는데 아깝다. 잡으면 뭐해? 우리가 잡지 못하니까, 그지? 아, 어떡하지? 다시 또 잡을까? 알겠어.